అని తలచిన చాలంట, ఆ కొలచిన వారిని మరుక్షణమందున వచ్చి బ్రోచునంట. కొలచిన వారిని మరుక్షణమందున వచ్చి బ్రోచునంట. సాయి నామం దివ్య మంత్రం ముక్తికి మార్గమట. సాయి రూపం సూర్య దీపం దివ్య వెలుగంట. సాయి నామం దివ్య మంత్రం ముక్తికి మార్గమట. బ్రహ్మ విష్ణు మహేశ్వరులందరూ సాయి నీడంట. పరమాత్మ జూపు ఋషి పుంగవుడు సాయి ప్రభుడంట. సాయి రామ్ అని తలచిన చాలంట, ఆ కొలచిన వారిని మరుక్షణమందున వచ్చి బ్రోచునంట. కొలిచిన వారికి శుభమంట. వైకుంఠానికి తలుపులు తెరిచే తాళం అతడంట. సాయి అని పిలిచి కొలిచిన వారికి శుభమంట. వైకుంఠానికి తలుపులు తెరిచే తాళం అతడంట.